사람 만나는 게 힐링이라는데 나는 왜 이렇게 혼자 있는 게 더 편할까요? 내가 너무 내성적인가? 혹시 사회 부적응자인가? 한 번쯤 이런 고민 해보셨을 겁니다. 하지만 안심하세요. 당신은 성격이 이상한 게 아닙니다. 오히려 당신의 지능이 남들보다 월등히 높다는 증거일 수 있으니까요. 연구 결과 지능이 높은 집단일수록 친구를 자주 만날 때 삶의 만족도가 오히려 뚝 떨어졌습니다. 똑똑한 사람들에게 사교 활동은 행복이 아니라 스트레스였던 겁니다.